Chapter 16. Ἔλεγεν δὲ καὶ πρὸς τοὺς μαθητὰς αὐτοῦ· ἀνθρώπος τις ἦν πλούσιος, ὃς εἶκεν οἰκονομόν, καὶ οὗτος διεβλήθη αὐτῷ ὡς διεσκορπιζὼν τὰ ὑπαρχόντα αὐτοῦ. Καὶ φωνήσας αὐτὸν εἶπεν αὐτῷ· Τί τοῦτο ἀκούω περὶ σοῦ; Ἀποδὸς τὸν λόγον τῆς οἰκονομίας σοῦ, οὐ γὰρ δούνεσαι ἔτι οἰκονομεῖν. Εἶπεν δὲ ἐν ἑαυτῷ ὁ οἰκονόμος· Τί ποιήσω, ὅτι ὁ κύριός μου ἀφαιρεῖται τὴν οἰκονομίαν ἀπ᾽ ἐμοῦ; Σκαπτεῖν οὐκ ἰσκύω, ἐπαίτειν ἀισκύνομαι. Ἐγνών τι ποιήσω, ἵνα ὅταν μετασταθῶ τῆς οἰκονομίας, δεξόνται με εἰς τοὺς οἴκους αὐτῶν. Καὶ προσκαλεσάμενος ἕνα ἑκαστὸν τῶν χρεωφειλετῶν τοῦ κυρίου ἑαυτοῦ, ἔλεγεν τῷ πρωτῷ· Πόσον ὀφειλεῖς τῷ κυρίῳ μου; Ὁ δὲ εἶπεν· 100 βάτους ἐλαίου. Καὶ εἶπεν αὐτῷ· Δέξαι σοῦ τὸ γράμμα καὶ καθισὰς ταχέως γράψον 50. Ἐπέτα ἑτερῷ εἶπεν· Σοῦ δέ πόσον ὀφείλεις; Ὁ δὲ εἶπεν· 100 κόρους σιτοῦ. Καὶ λέγει αὐτῷ· Δέξαι σοῦ τὸ γράμμα καὶ γράψον 80. Καὶ ἐπαινέσιν ὁ κύριος τὸν οἰκονόμον τῆς ἀδικίας, ὅτι φρονιμῶς ἐποίησεν, ὅτι οἱ υἱοὶ τοῦ αἰῶνος τούτου φρονιμότεροι ὑπὲρ τοὺς υἱοὺς τοῦ φώτος εἰς τὴν γενεὰν τὴν ἑαυτῶν ἔσιν. Καὶ ἐγὼ ὑμῖν λέγω· ποιήσετε ἑαυτοῖς φίλους ἐκ τοῦ μαμῶνα τῆς ἀδικίας, ἵνα ὅταν ἐκλείπετε, δεξόνται ὑμᾶς εἰς τὰς αἰώνιους σκήνας. Ὁ πίστος ἐν ἐλαχίστῳ καὶ ἐν πολλῷ πίστος ἔστιν, καὶ ὁ ἐν ἐλαχίστῳ ἄδικος καὶ ἐν πολλῷ ἄδικος ἔστιν. Εἰ οὖν ἐν τῷ ἀδικῷ μαμῶνα πίστοι οὐκ ἐγένεσθε, τῷ ἀληθινὸν τίς ὑμῖν πίστουσι; Καὶ εἰ ἐν τῷ ἀλλοτρίῳ πίστοι οὐκ ἐγένεσθε, τὸ ὑμέτερον τίς ὑμῖν δώσει; Οὐδὲς οἰκέτης δύνηται δύσει κυρίοις δουλευεῖν. Ἢ γὰρ τὸν ἕνα μισήσει καὶ τὸν ἕτερον ἀγαπήσει, ἢ ἕνος ἀνθέξεται καὶ τοῦ ἑτεροῦ καταφρονήσει. Οὐ δύνασθε Θεῷ δουλευεῖν καὶ μαμώνᾳ. Ἤκουον δὲ ταῦτα πάντα καὶ οἱ Φαρισαῖοι φιλαργοῦροι ὑπαρχόντες καὶ ἐξεμουτήριζον αὐτόν. Καὶ εἶπεν αὐτοῖς· Ὑμεῖς ἐστε οἱ δικαιοῦντες ἑαυτοὺς ἐνώπιον τῶν ἀνθρώπων, ὁ δὲ Θεὸς γινώσκει τὰς καρδίας ὑμῶν, ὅτι τὸ ἐν ἀνθρώποις ὑψίλων βδελύγμα ἐνώπιον τοῦ Θεοῦ. Ὁ νόμος καὶ οἱ προφῆται ἕως Ἰωάννου, ἀπὸ τότε ἡ βασιλεία τοῦ Θεοῦ εὐαγγελιζέται, καὶ πᾶς εἰς αὐτὴν βιάζεται. Εὐκαπότερον δέ ἐστιν τὸν οὐρανὸν καὶ τὴν γῆν παρελθεῖν, ἢ τοῦ νόμου μίαν κεραίαν πεσεῖν. Πᾶς ὁ ἀπολουών τὴν γυναῖκα αὐτοῦ καὶ γαμῶν ἕτεραν μυκηύει, καὶ πᾶς ὁ ἀπολελούμενην ἀπὸ ἀνδρὸς γαμῶν μυκηύει. Ἄνθρωπος δέ τις ἦν πλούσιος, καὶ ἐνεδιδούσκετο πούρπουραν καὶ βῦσσον εὐφραινόμενος καθ᾽ ἡμέραν λαμπρός. Πτωχὸς δέ τις ἦν ὀνόματι Λαζαρός, ὃς ἐβεβλήτω πρὸς τὸν πυλῶνα αὐτοῦ ἱλκωμένος, καὶ ἐπιθυμῶν χορτασθῆναι ἀπὸ τῶν ψυχιῶν τῶν πιπτόντων ἀπὸ τῆς τραπέζης τοῦ πλούσιου, ἀλλὰ καὶ οἱ κύνεις ἐρχόμενοι ἀπηλέχον τὰ ἱλκῆ αὐτοῦ. Ἐγένετο δὲ ἀποθανεῖν τὸν πτωχὸν καὶ ἀπενεχθῆναι αὐτὸν ὑπὸ τῶν ἀγγέλων εἰς τὸν κόλπον Ἀβραάμ. Ἀπέθανεν δὲ καὶ ὁ πλούσιος καὶ ἐτάφη. Καὶ ἐν τῷ ἁδεῖ ἐπάρας τοὺς ὀφθαλμοὺς αὐτοῦ ὑπαρχὼν ἐν βασανοῖς, ὤρα τὸν Ἀβραὰμ ἀπὸ μακρόθεν καὶ Λάζαρον ἐν τοῖς κόλποις αὐτοῦ. Καὶ αὐτὸς φωνήσας εἶπεν· Πάτερ Ἀβραὰμ, ἐλέησόν με καὶ πέμψον Λάζαρον, ἵνα βάψῃ τὸ ἄκρον τοῦ δακτύλου αὐτοῦ ὕδατος καὶ καταψύξῃ τὴν γλῶσσάν μου, ὅτι ὀδυνῶμαι ἐν τῇ φλόγι ταύτῃ. Εἶπε δὲ Ἀβραάμ· Τέκνον, μνησθῆτε ὅτι ἀπελάβης σύ τὰ ἄγαθά σου ἐν τῇ ζωῇ σου, καὶ Λάζαρος ὁμοίως τὰ κακά, νῦν δὲ ὧδε παρακαλεῖται, σὺ δὲ ὀδυνάσαι. Καὶ ἐπὶ πᾶσιν τουτοῖς μετάξου ἡμῶν καὶ ὑμῶν χάσμα μέγα ἐστηρίχθη, ὅπως οἱ θέλοντες διαβῆναι ἔνθεν πρὸς ὑμᾶς μὴ δυνόνται, μηδὲ οἱ ἐκεῖθεν πρὸς ἡμᾶς διαπερώσιν. Εἶπε δὲ· Ἐρωτῶ οὖν σε, πάτερ, ἵνα πέμψῃς αὐτὸν εἰς τὸν οἶκον τοῦ πατρός μου. ἔχω γὰρ πέντε ἀδέλφους, ὅπως διαμαρτυρῆται αὐτοῖς, ἵνα μὴ καὶ αὐτοὶ ἐλθῶσιν εἰς τὸν τόπον τοῦτον τῆς βασάνου. Λέγει αὐτῷ Ἀβραάμ· Ἔχουσιν Μωσέᾳ καὶ τοὺς προφήτας, ἀκουσάτωσαν αὐτῶν. Ὁ δὲ εἶπεν· Οὐχὶ, πάτερ Ἀβραάμ, ἀλλ᾽ ἐάν τις ἀπὸ νεκρῶν πορευθῇ πρὸς αὐτούς, μετανοήσουσιν. Εἶπε δὲ αὐτῷ· Ἦ Μωσέως καὶ τῶν προφητῶν οὐκ ἀκουοῦσιν, οὐδὲ ἐάν τις ἐκ νεκρῶν ἀναστῇ πεισθήσονται.